భారతీయ న్యాయశాస్త్ర BNS లోని సెక్షన్ 106 నిర్లక్ష్యం లేదా అజాగ్రత్త వల్ల మరణానికి కారణమయ్యే పరిస్థితులను తీవ్రమైన నేరంగా పరిగణిస్తూ హిట్ అండ్ రన్ ప్రమాదాలను నిర్వహించడానికి రూపొందించిన నిబంధన. అయితే ఈ చట్టపరమైన చర్య ఈ సెక్షన్ కింద అదనపు నేరారోపణ ఉండవచ్చని భావించిన ట్రక్ డ్రైవర్ల నుండి వ్యతిరేకతను ఎదుర్కొంటుంది. ఈ సవాల్ని ఎదుర్కొనడానికి సెక్షన్ 106ను అమలులోకి తీసుకురావడానికి ముందు ఆల్ ఇండియా మోటార్ ట్రాన్స్పోర్ట్ కాంగ్రెస్తో సంప్రదింపులు జరుపుతామని ప్రభుత్వం హామీ ఇచ్చింది. రోడ్డు భద్రతను నిర్ధారించడం మరియు రవాణా కార్మికుల ఆందోళనలను పరిగణించడం మధ్య సమతుల్యతను సాధించడంలో ఈ వివాదం వెలుగునిస్తుంది. నిర్లక్ష్యం లేదా అజాగ్రత్త చర్యల వల్ల మరణానికి కారణమైనందుకు 5 సంవత్సరాల జైలు శిక్ష, ప్రమాదాలను నివేదించడంలో విఫలమైనందుకు 10 సంవత్సరాల జైలు శిక్ష వరకు ప్రస్తావించిన నిర్బంధ శిక్షల కారణంగా ట్రక్ డ్రైవర్లు దేశవ్యాప్త సమ్మెటకు దిగారు. కఠినమైన శిక్షల భయం ఈ సమస్యను నేరుగా రవాణా కార్మికులను ప్రభావితం చేసేదిగా మార్చింది. ఇటువంటి చట్టపరమైన నిబంధనల యొక్క సూక్ష్మమైన అమలు గురించి ప్రశ్నలు లేవనెత్తింది. హిట్ అండ్ రన్ సంఘటనల తీవ్రతను పరిష్కరించడం అవసరమైన రోడ్డు భద్రతకు సమగ్రమైన పద్ధతి అవసరం పెరుగుతోంది. కేవలం పెరిగిన జైలు శిక్షలపై మాత్రమే దృష్టి సారించకుండా ప్రమాదాల నివారణ విధానాలు, నష్టపరిహార యంత్రాంగాలు, మెరుగైన భద్రతా చర్యలు, రోడ్డు ప్రమాదాలను తగ్గించడానికి మరియు డ్రైవర్లపై అనవసరమైన భారాన్ని తగ్గించకుండా న్యాయాన్ని నిర్ధారించడానికి సమగ్రమైన రోడ్డు మౌలిక సదుపాయాల పెంపులను కలిగి ఉన్న బహుముఖి ప్రమాద నివారణ విధానాలను రూపొందించాలి. ఈ సమతుల్యతను సాధించడం BNS కింద చట్టపరమైన సంస్కరణలను అమలు చేయడంలో ప్రభుత్వం ముందుకు సాగుతున్నందున చాలా కీలకమైనది.